আঁই বৃহত্তর সুন্নি জোটর সমর্থনে বাংলাদেশ ইসলামী ফ্রন্টর মনোনয়নে মোমবাতি প্রতীক লই আঁই নির্বাচন গরির। আর এই 80-র বিষয়ান আঁই ইক্কিনি গরি উত্থাপন গরিগুম, ইয়ান অইলদে 1991 সালর মধ্যে আঁরার সালামিয়া দরবারর যিয়ান মাদ্রাসা অইয়ে, এতিমখানা অইয়ে, এই সময় এর আগেও, এর ফরেও আঁই এইন্দি এই মুন্সিফুকুরির ফারাদি ঢুকি, মোল্লা ফারাদি অইয়েরে দইনেশ্বর গেলাম রিক্সা লইয়েরে। একবার ন, অনেকবার গেই। কিন্তু আজি আইয়েরে দেইদ্দে মানুষ দোয়াইনে শরীফ ফরি আঁডন ফরের। শুধু আঁডন ন, দোয়াইনে শরীফ ফরি আঁডন ফরের। এই পরিস্থিতি এই রাস্তাঘাটর, এডে দোয়াইনে শরীফ ফরি আঁডন ফরের দে, কিল্লাই? দুর্ঘটনাত্তুন বাঁচিবাল্লাই। এডে যে রাস্তা দিয়ে আঁই রিক্সা লই গেলাম, এডে দেইদ্দে রাস্তা দি রিক্সা ন, এডে মানুষ আঁডি ফারানো বড় মুশকিল অই গিয়ে। তো ধন্যবাদ জানাইদ্দি, আঁরার আগর এমপি হয়তো ইয়ানদি এক্কান নজর ফরি গিয়ে দে, ইয়ানদি ওই স্ল্যাব বয়াই দি, ওই কি হয় দে, প্লেন সিডর স্ল্যাব বয়াইয়েরে ব্রিজ গরি দিয়ে আপাতত দুঃখ কষ্ট মানুষে আপাতত চলাফিরা গরিবাল্লাই। কিন্তু ইয়ান পর্যাপ্ত উন্নয়ন ন অয়, ন অয় দে কিল্লাই, ইবা ন ফারে দে, ন গরে দে, আঁই দুর্নাম ন গরির কিয়ার। আঁই কিয়ার দুর্নাম গইত্তাম ন। কিন্তু আঁরে যদি অনরা সন দয়, ইনশাআল্লাহ, অনরার এই চলাফিরার ফথ ইন আর এইল্লা থাইক্তো ন। ইনশাআল্লাহ। অনরা যে হষ্ট ফাইতা লাইগ্গন, হষ্ট ইয়ান আঁর হষ্ট, অনরার হষ্ট ন। অনরার হষ্ট ইয়ান আঁই চোগে চাইয়েরে দেখিয়েরে, আঁই 5 বছর যেত্তে দায়িত্ব ধরিলাম, এত বছর উত্থাপন গরি। কিন্তু এই হনো মূল্যায়ন ন অয়, হয়তো মোল্লার হতা হনে হুনের। আঁরা মোল্লা নয়, আঁরা এই সমাজর নেতৃত্ব দি, নেতৃত্ব দিয়নত আছি, ইনশাআল্লাহ নেতৃত্ব দিয়নত থাইক্কুম। ইনশাআল্লাহ।